ఎన్ని చిట్కాలు ట్రై చేసినా మీ కాఫ్ పూర్తిగా తగ్గడం లేదా? అయితే ఈ చిట్కా ట్రై చేసి చూడండి. బెస్ట్ మెడిసిన్ లాగా చాలా బాగా పనిచేస్తుంది. కాఫ్ మాత్రమే కాదండి, కాఫ్, కోల్డ్, ఫీవర్ అన్నీ తగ్గిపోతాయి. చాలా బాగా పనిచేస్తుంది. కొన్ని ఎల్లిపాయలను తీసుకొని అల్లం ఏం కలపకుండా, ఫ్రై చేయకుండా ఓన్లీ పొట్టు తీసిన ఎల్లిపాయలను మాత్రం పేస్ట్లా చేసుకొని, అది అలాగే తినలేం కాబట్టి డైలీ మీరు తినే కర్రీస్లో కానీ, పప్పులో కానీ, సాంబార్, రసం ఇలా ఏ వంటలో అయినా సరే మీరు తినగలిగేంత పేస్ట్ని కొద్దిగా అందులో కలుపుకొని డైరెక్ట్గా కలుపుకొని తింటూ ఉండండి. చాలా బాగా పనిచేస్తుంది. నోటిలో స్మెల్ వస్తుంది, ఘాటుగా ఉంటుంది అనేసి చాలామంది తినరు, కానీ ఇది మన బాడీకి బెస్ట్ మెడిసిన్లా పనిచేస్తుందండి. తప్పకుండా ట్రై చేసి చూడండి. హెల్తీగా ఉండండి. ఇలాంటి టిప్స్ మరిన్ని తెలుసుకోవాలనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్.